ติดนะคะ รถเราเป็นอะไรไม่รู้นะคะ ตอนนี้น้องธิดาเราก็นอนหลับเพิ่งตื่นนะคะ เห็นสิพี่กับพี่ไอเบรกข้างทาง เราจะพาไปดูสถานการณ์ตอนนี้ ว่าเกิดอะไรขึ้นคะ รถเราฮ้างนะคะ ตอนนี้ เกิดอิหยังขึ้น น้องธิดาลาวกับศิษย์พีเค ต้องหยุดรถกะทันหันกลางทาง กลับบ่ฮอดบ้าน จักสิไปนอนอยู่ไสตอนนี้ สบายดี FC แฟนคลับทุกๆ ท่านกันแล้วกัน มาพบมาพ้อกันคลิปนี้เอาสาเดิกๆ ดื่นๆ ท่านผู้ชม ซึ่งมีข้อมูลข่าวสารน่าเป็นห่วงที่สุดตอนนี้ ไผเป็น FC บ้านศรีวิไล ไผเป็น FC น้องธิดาลาว ผู้อยู่มอ ผู้อยู่ใกล้ ก็ขอให้ไปช่วยเหลือเขาเจ้าแน่ แต่ว่าตอนนี้ยอมรับข้อยก็บ่ฮู้ว่าเขาเจ้าฮอดบ่อนใด ฮอดจังหวัดใด เพราะว่าเดินทางจากกรุงเทพฯ น่าจะกลับสารคาม มื้อวานมื้อก่อนนี่ได้ไปทำภารกิจเฮ็ดกิจกรรมร่วมกันกับพ่อภูศรีวิไล ท่านผู้ชม ธิดาลาวก็ได้พาหลายคนไปท่องเที่ยวบ่องนี่บ่องหั้น บ่อนที่เฮาบ่เคยเห็น เฮาก็ได้เห็นตามๆ กัน ท่านผู้ชม แล้วมื้อนี้บ่คิดบ่ฝันว่าเหตุการณ์แบบนี้มันจะเกิดขึ้นอีกแล้วกับบ้านศรีวิไล รถพ่อภูก็เป็นหลายครั้งแล้ว หม้อน้ำรั่ว หม้อน้ำแตก ตอนไปลาวน่ะ มันเหมือนกันเป๊ะๆ มาครั้งนี้ก็รถของศิษย์พีเค หม้อน้ำรั่วอีกแล้ว มันบังเอิญเกินไปบ่ ทุกคนเอ้ย อยู่บ่อยู่แล้วมันสิมาเกิดเรื่องแบบนี้ขึ้น คือกันรถเกือบทุกคันของบ้านศรีวิไล ทุกคนเอ้ย ถ้ามันเป็นแบบนี้แล้วพวกเจ้าคิดว่าน้องธิดาลาวสิไปอยู่ไส สิไปพักอยู่ไส ปัญหาคือตอนนี้มันบ่ได้อยู่มอบ้านคนเด้ ข้อยเห็นน่ะ เบิ่งทั้งข้าง เบิ่งทั้งหน้า เบิ่งทั้งหลัง บ่มีบ้านคนเลยทุกคนเอ้ย มันเป็นถนนหลวงแหม เฮ็ดจั่งใดดี น้ำส้ม แฟนต้า กินเหล้าซ่าทุกคน เดี๋ยวมาเว้ากันต่อ แล้วหลายคนก็ถามว่า เอาอ้ายมังกรไปไส ตอนไปก็ไปพร้อมกัน มีไอ้ศิษย์พีเค อ้ายมังกร แล้วก็น้องธิดาลาว บาดกลับบ่เห็นอ้ายมังกร ความจริงแล้วน้องธิดาลาวก็บ่ฮู้ว่าเกิดอิหยังขึ้นเด้ น้องก็นอนมาแหละ ทั้งไอ้กับศิษย์พีเคก็ขับรถลมกันมาเป็นคู่กันมา รถเกิดปัญหา คลึกคึกคัก คลึกคึกคักติ จอดข้างทาง ศิษย์พีเคก็ไปเปิดเบิ่งกระโปรงทางด้านหน้า ไอ้ก็ไปโยงไฟให้ ธิดาลาวก็ยังบ่ฮู้ นอนหลับนอนฝันอยู่เด้ จนเอื้อยไอ้มาเปิดประตู ธิดาลาวสะดุ้งตื่น งัวเงียขึ้นมา อ้าว รถเป็นอิหยัง ฮู้ข่าวว่ารถพังรถเพ ธิดาลาวก็เว้าเสียงซอมๆ มาได้ กดบันทึก ถ่ายออกมาให้เบิ่ง ศิษย์พีเคก็นอนราบลงไปกับกล้องรถ ไปเช็คเบิ่ง หม้อน้ำรั่ว คันมันเป็นแบบนี้แล้วสิเฮ็ดแนวใด ทุกคนว่าเอา คันคือกรณีว่ามาเป็นอยู่ใกล้เวียงจอกเวียงจันทน์ อยู่ทางฝั่งลาวนี่ ข้อยก็สิขี่มอไซค์ข้อยออกไปเบิ่ง ไปช่วยเหลือ ไปขนเขาเจ้ามานอนบ้านพักโรงแรมอยู่ แต่ว่าอันนี้อยู่คนละประเทศกัน แล้วจุดที่เขาจอดอยู่มันอยู่ไส จุดหม่องใด จะมีไผมาช่วย ก็ได้แต่อยู่ทางเวียงจันทน์นี่ ภาวนาข้ามแม่น้ำของไปให้เจอผู้ดี คนที่ผ่านทางมาเนาะ ช่วยเหลือเอาไปส่งโฮงหอกโฮงแฮมก็ยังดี ท่านผู้ชม FC แฟนคลับ หรือว่ามีรถลากโทรกิ้งกัง เข้ามาช่วยเขาเจ้าแน่เนาะ หรือสิให้สามคนนั้นไปนอนอยู่หั่นเลย เป็นไปบ่ได้ รถคันหม้อน้ำรั่วแล้ว ขี่ต่อไปนี่นะ คันมันบ่ทันฮอดอู่นี่ อันตรายเด้ หม้อน้ำแห้งปึ๊บ ห่วย จักลง จักล็อก จักฮ้อน จักระเบิดไปได้ ทุกคนเอ้ย นี่มันอันตรายอีหลีได๋เนาะ โอ้ย ได้แต่ขอภาวนาเด้อ อย่าให้สามคนนี่เป็นหยัง แล้วก็อย่าให้เจอคนที่บ่ดีพัดผ่านมาเด้อ โจรขโมกขโมยมาจี้ปล้นเอาเครื่องเอาของก็ได้ ท่านผู้ชมเนาะ รายละเอียดให้ทุกคนไปชมคลิปนี้จากน้องธิดาลาวเป็นคนถ่ายทอดออกมาเอง จักเป็นแนวใด น่าย้านกลัวคือแนวใด เป็นห่วงเป็นใยกันแนวใด ให้ไปชมคลิปนี้เลยทุกคน ตอนนี้ค่ะ เราติดนะคะ รถเราเป็นอะไรไม่รู้นะคะ ตอนนี้น้องธิดาเราก็น นอนหลับเพิ่งตื่นนะคะ เห็นสี่พี่กับพี่ไอซ์เบรกข้างทาง เดี๋ยวจะพาไปดูสถานการณ์ตอนนี้ว่าเกิดอะไรขึ้นคะ รถเราฮ้างนะคะ ตอนนี้มีแค่ศิษย์พี่แล้วก็พี่ไอซ์นะคะ น้องธิดาลาวนะคะ ที่รถก็เต็มเลยนะ หนทางนะคะ ตอนนี้เราอยู่จังหวัด เบิ่งหนทางไปคือไกลแท้น้อ รถเราฮ้างเป็นอะไรไม่รู้ โอ้ย หม้อน้ำรั่ว หม้อน้ำรั่ว ตอนนี้เราติดอยู่ข้างทางข้างถนน สดๆร้อนๆนะเมื่อกี้ อันพี่ไอซ์มาเปิดประตูรถ เออ ก็ตื่นตกใจ มันเกิดอีหยังขึ้นน้อนี่เนี่ย หม้อน้ำแตก สรุปก็คือหม้อน้ำแตกนะคะ แม่ บ่แม่นเที่ยงคืนบ่ สิได้กลับ หรือว่าสิได้นอนนี่บ่ นี่นะ แถวนี้นะ แอร์ไม่เย็น โทรหาพ่อนะ ตอน จักเป็นแนวใดเนาะบ้านศรีวิไล กำลังสิราบรื่นไปหน้า เออ กำลังสิดังสิปังไปหน้า มันต้องมีแนวมาขัดมาขวางตลอด อันนี้แหละเขาเอิ้นว่านะ เนาะ เขาเอิ้นว่า มารบ่มีบารมีมันบ่เกิด เออ อุปสรรคมันบ่มี มันบ่มีทางที่จะประสบผลสำเร็จได้ ชีวิตของคนที่จะประสบผลสำเร็จ มันต้องมีมารมาขวาง มันต้องมีอุปสรรคมาขวาง ขวางแล้วเฮาก็พยายามแก้ไข บึกบืนฝ่าฟัน ถ้าผู้ใดบ่อดทนอดกลั้น ท้อถอย ผู้นั้นก็ไปบ่ถึงฝัน เนาะ ถ้าผู้ใดอดทนอดกลั้น ทุกข์แน่ มีความสุขแน่ ปะปนกันไป ผู้นั้นแหละจะมีโอกาสที่จะประสบผลสำเร็จ และข้อยก็บ่ฮู้ว่าการเดินทางครั้งนี้นี่นะ เดินทางพร้อมกันหมดทุกคนบ่ รวมทั้งพ่อพอกพ่อภูเนาะ แม่เพิ่งก็มานำกันบ่ แต่ต่างแต่ว่าอาจารย์ภูนี่เดินออกทางออกก่อนบ่ หรือว่าแนวใด เพราะว่าบ่ได้เห็นคลิปก่อนหน้านี้ เห็นเขาเจ้าบอกข่าวเป่าประกาศเลยว่าสิเดินทางกลับ ก็บ่ได้สังเกตเบิ่ง เฮาก็บ่ได้ติดตามท่านผู้ชม หรือว่าพ่อภูยังทำภารกิจอยู่ทางกรุงเทพฯบ่ หรือว่าแนวใด คันกรณีว่าพ่อภูมาเป็นขบวนเดียวกันแท้ก็ เออ จะกิ้งก้างหาพ่อภูขี่รถโค้งออกมาฮับเอาหั้นแหละ ก็ได้หวังว่าแต่แนวนั้นเด้อท่านผู้ชมเด้อ สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้แหละ เดี๋ยวเข้าไปสอดส่องเบิ่งใหม่ คันว่าเห็นอีหยังพ้นเด่น หรือว่ามีคนมาช่วยแล้วอะ ก็จะได้นำเสนอให้ FC แฟนคลับได้ฮู้ ได้รับทราบ ให้วางใจอีกคลิปหนึ่งก็แล้วกัน สำหรับคลิปนี้นอนหลับฝันดีเด้อท่านผู้ชม สบายดี